적 있으세요? 아니요, 처음이죠. 보기만 엄청 봐가지고. 호동이 형 비빔면 잘하는데. 백 선생님 비빔면 양념 예술이거든요. 땡큐. 딱 시간이 중요하지 않냐? 타임? 아, 장수원 똥냄새, 이씨. 우와, 아니, 근데 면을 계속 잘라? 아까 자르는 거 있지 않아? 그게 수분이 많이 나와가지고 낙지처럼 됐네. 바로 안 먹었던 형 지들끼리 엉겨 붙었어. 아, 새로 하는 거야, 그래서 다시? 손 다친다, 손. 아, 불안하게 하냐. 알아 형, 한 방에. 짧게 잡아야 돼. 짧게 잡으면 한 방에 안 돼. 아이, 된다니까. 그게 짧게 잡으라고, 짧게 잡아보라고, 짧게. 짧게 안 된다니까. 그게 내 타점이 안 맞지, 아, 이 새끼 말 고집. 짧게 잡고 때려보라고, 이거를. 한번 해봐. 안 된다니까. 짧게 잡으면 한 방에 쫙 안 갈라진다니까. 그거는 얻어 걸리는 거지. 이렇게 해가지고 타점이 맞니? 이렇게 해가지고 여기서 이렇게 해가지고 이렇게 찍어야지 한 방에 되는 거지. 이렇게 찍어야지 한 방에 되는 거지. 왜 당황해? 당황했어 자기가 저기로. 형 한 번 더 보여줘봐. 형 한 번 더 보여줘. 아이, 짧게 잡고 네가 해봐. 네가 터득을 하는 거지. 짧게 잡고. 그렇지. 그렇게 치는 거라고. 뭐? 아, 진짜 진짜. 아, 진짜. 우와, 더? 고추장이, 설탕이, 식초 2. 고춧가루. 있어. 우와, 비빔장 냄새. 물은 끓었을걸? 이제 슬 끓기 시작해. 그리고 이거 면 어떻게 건질 거야? 면 건지는 게 있어야지. 그치, 없어. 기가 막힙니다. 오, 딱 좋네. 재진아. 어? 여기다 딱 넣어갖고 물에 담갔다가 그냥 바로 들면 되겠다. 넣고서 이렇게 막 손으로 막 하는 거더라고. 여기서 봤대니까 엄청 봤지, 내가 옆에서 하는 거. 장수호 똥 그만 싸고 나와봐! 왜? 왜? 나왔어? 메아리 맞아. 메아리 올리. 장수호 똥 그만 싸고 나와봐! 형 메아리가 울렸어. 가수잖아. 왜 날 왜 찾는 거야? 일들 보면 되지. 너 없으면 안 돼. 야, 불을 왜 이렇게 많이 넣었어? 빼면 되지. 아니, 그게 장작을 낭비해. 패면 되지. 누굴? 장작을. 하루 더 있으면 내일은 진짜 치고받고 싸울 것 같은데. 어제보다 훨씬 험악해졌어. 아니야. 더 재밌어. 돌돌돌 돌아가면서 익혀져라.
왜 할머니 걸 입고 나와? 주인 여기 할머니 거. 주할머니 거라고. 식사하는데 예의는 갖춰야지. 진짜. 아 식사하는데 예의는 갖춰야지. 비빔 먹는데. 오. 손이 잘하네. 그래, 손이가 있어야 된다니까. 그래. 와, 봐, 아, 물 봐봐. 딱 부어가지고. 팔도 비빔면. 비비장. 가자. 그냥 이렇게 할게 그러면. 얜 또 왜 안 떨어지지? 얜 또 왜 안 떨어지지? 여기 뭐 이렇게 타면 다 안 떨어지네 그냥. 이렇게 들어가는 애들이고 이렇게 들어가는 애들이고 오른손으로 비비고 왼손으로 비비고. 야 오늘 되는 날이다. 침 꼴깍. 좋아. 침 꼴깍. 침 꼴깍. 잘 비볐는데. 야, 먹어보자. 맛있네. 맛있네. 야 이거 맛있네. 이게 왜 맛있는 거야? 맛있다. 야. 와. 야, 먹으면 먹을수록 맛있는데? 형 시중에 웬만큼 비빔면 하는 데보다 양념장이 더 나은데? 기가 막힌다. 안 먹었으면 형 후회할 뻔했다 이거. 기가 막힌데? 네가 옷 입고 온 이유가 있네. 얘 같지만 하지. 와. 덥네. 다들 아쉬워 지금. 이걸 좀 많이 했어야 되는데. 뭐하지? 오늘은 되는 날이오. 자, 염색하자, 소환이. 야, 이거 소원이가 막내인데 새치가 엄청 많더라고. 내 옆머리 흰 새치 좀 해주라. 하는 거. 야, 얘도 해야 돼, 염색. 내 옆머리 흰 새치 좀 해주라. 여기다 섞어서 바르는 거지? 여기다 담아서 짜서. 아 새치가. 색깔색. 이렇게 바르면 안 되고 이렇게 세워서 발라요. 아, 추워. 오. 소나 가만 있어. 형 새치 부분만 발라줘. 넌 진짜 우리나라는 하지 말고 여기가 심각해. 알았어. 미용실 커트도 되나요? 되죠? 커트는 제가 전문이에요. 안 할래요 그러면. 왜요? 선물 정도는 이신 거 알고 왔거든요. 아, 그럼. 맞아, 뭐. 점점 짧아지다가 이제 끝에는 삭발이죠. 그냥 밀어버리는 게 제일 깔끔하긴 한데. 약이 안 붙는다 야. 그냥 밀어버리는 게 제일 깔끔하긴 한데. 밀까? 아니 안 묻어? 그냥 밀자. 밀자, 밀자. 밀자. 이게 있어요? 면도기 있으면 면도기. 그러니까 형 아니 그 부분만 밀어도 되지. 그쪽 부위만. 지원이 여기 흰머리 있다. 어디? 야, 형 나도 있나. 저 뒤에서 새치약 칠하고 있는데 앞에서 흰머리 뽑아주고. 있어? 좋지? 근데 정말 이러는 모습이 팬들이 그렇게 궁금해하는 영상인가 이게? 이게 지금 그러니까요 이거는 야, 요즘 젊은들 아이돌들 다 이렇게 이거 될 봐. 거야. 이거 움직이지 마. 우와. 눈이 좋네. 아직. 달라? 지원이도 있네. 와 지원이 들으시니까 나오네. 아파. 그 검은 거 같은데? 아니야.
수선이 머리를 저렇게 디테일하게 잡으시네. 아니 감독님 살면서 새치 인서트 찍어보신 적 약간 지금 음식 인서트 따는 느낌이었어. 삼시세끼에서 음식 인서트는 안 찍고 아니 무슨 새치 인서트를 찍어. 왔다. 왔어. 봐봐. 소아 좀 발견돼 가봐 발견돼. 빨리 자랑해. 뭘 자랑을 해? 뭐 대단한 거라 자랑을 해. 자랑해. 와, 쩌. 와, 쩌. 야, 없었어. 깨끗해. 오 없어졌어. 야, 없었어. 깨끗해. 야 10년은 젊은 거야. 깨끗해. 하나도 없어? 야, 인서트. 감독님 인서트 들어와 주세요. 오 대박인데? 야, 대박이라니까. 오 염색약 대박인데? 그럼 보면 염색약인데. 여기는 어디 거야? CJ 거 아니야? 야 진짜 잘 됐어. 깔 하나도 없어. 완전 젊어 보여. 대박이다. 음악을 끝 소절 듣고 맞추기예요? 어떻게 알았어요? 정답. 이게 쉽다고요? 빠라바 하고 끝나는 거 뭐야? 아 있어봐 이거 나 알 것 같아 빠라바. 정답. 정답. 제이호크의 서든니. 아 써든 일 아니지 멍청아. 형 아니야? 야 형 아니야? 그리